누전경보기의 화재안전 기술 기준 NFTC 205 시행 2022년 12월 1일 2.1 누전경보기의 설치 방법 등 누전경보기 설치 기준을 쓰시오. 경계전로의 전격 전류가 60A를 초과하는 전로에 있어서는 1급 누전경보기를 60A 이하의 전로에 있어서는 1급 또는 2급 누전경보기를 설치할 것. 다만 전격 전류가 60A를 초과하는 경계전로가 분기되어 각 분기회로의 전격 전류가 60A 이하로 되는 경우 당해 분기회로마다 2급 누전경보기를 설치한 때에는 당해 경계전로에 1급 누전경보기를 설치한 것으로 본다. 별류기는 특정 소방 대상물의 형태, 인입선의 시설 방법 등에 따라 5개 인입선의 제1지점의 부하측 또는 제2종 접지선 측에 점검이 쉬운 위치에 설치할 것. 다만 인입선의 형태 또는 특정 소방 대상물의 구조상 부득이한 경우에는 인입구에 근접한 옥내에 설치할 수 있다. 별류기를 5개의 전로에 설치하는 경우에는 5개형으로 설치할 것. 2.2 수신부 누전경보기에 수신부를 설치할 수 없는 장소를 쓰시오. 가연성의 증기, 먼지, 가스 등이나 부식성의 증기, 가스 등이 다량으로 체류하는 장소. 화약류를 제조하거나 저장 또는 취급하는 장소. 습도가 높은 장소. 온도의 변화가 급격한 장소. 대전류 회로, 고주파 발생 회로 등에 따른 영향을 받을 우려가 있는 장소. 2.3 전원 누전경보기에 전원이 따라야 하는 기준을 쓰시오. 전원은 분전반으로부터 전용 회로로 하고 각 극의 개폐기 및 15A 이하의 과전류 차단기, 배선용 차단기에 있어서는 20A 이하의 것으로 각 극을 개폐할 수 있는 것을 설치할 것. 전원을 분기할 때에는 다른 차단기에 따라 전원이 차단되지 않도록 할 것. 전원의 개폐기에는 누전경보기용이라고 표시한 표지를 할 것.